กับผัว ผัวพุ้น มันกินข้าวเฮือนเขา เฮ้ย ฮะ กินข้าวเฮือน เฮือนเขามา กินข้าวอยู่เฮือนเขา เออ อ๋อ เขาขี้คร้าน เออ ผัวน่ะ คือแวะกินข้าวอยู่เฮือนเขา เอ้า กินข้าวอยู่เฮือนไผน่ะ พี่น้อง พี่น้อง เออ พี่น้อง เฮ็ดเวียกมาเมื่อยแหละ แวะกินข้าวอยู่เฮือน เออ อยู่เฮือนนั่นพี่น้องสิบ่ บ่ เจ้าคือบ่แวะกินนำกันซะ อยากอายบ่ อยากอาย อายเบิ่น เออ อายน่ะ แหมคืออายน่ะ อ่ะ กด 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 เออ หนักเลยเนาะ กล้า บ่กล้ากิน ไม่กิน บ่กล้ากินเพิ่น บ่กล้าบ่ มีแล้วบ่ข้าวมามื้อนี้ บ่มีเลย เออ อ้าว สิหา ข้าววันนี้นะ อึดข้าวบ่ ซื้อข้าวตลอด ซื้อข้าวตลอด เออ ลูกหลายอะ ลูกหลาย อ๋อ จักคน คน หกคน หกคน ลูกหลายหกคน เอาลูกหลายแท้ เอ้ย สบายดี สบายดี ไปไส มาแต่ไฮ่ ทางไฮ่ มาแต่ไฮ่ ทางไฮ่ ทางไฮ่ ไปกับไผนี่น่ะ ลูกเฮา ลูกชายบ่ เออ เจ้า เออ อ๋อ หมวกก็บ่ใส่เนาะ บ่มีหมวก แดดแล้ว ไปกับ มากับลูกชายสองคนนี่บ่ แม่น เออ ไกลดิไฮ่น่ะ ไฮ่พุ้น เออ ย่างไปนี่ ย่างไป ย่าง มีรถ เออ เจ้าบ้านเจ้าอยู่ไส บ้านบวง บ้านบวง บวง บวง ไกลบ่ ยังไกลบ่ ไกลเอ้ย ยังไกลเอ้ย เออ ย่างเอา ย่างเอาเนาะ บ่มีรถ เป็นจังได๋ ครอบครัวเจ้าเป็นจังได๋ ทุกข์ยาก ทุกข์ยากคือกัน แค่นี้แต่บ่ทุกข์ง่ายเนาะ ยังทุกข์ยากอยู่เนาะ ทุกข์ยากแค่นี้แต่บ่ทุกข์ง่าย มาแต่ไฮ่ก่อนน่ะ มาแต่ไฮ่ มาแต่ไฮ่ ทางไฮ่ ทางไฮ่สิปลูกข้าวบ่ เออ เออ ขาดแคลนเรื่องข้าวบ่เจ้า อึดข้าว อึดข้าว คือกัน ทุกปีเลย แม่น อึดข้าวตลอดทุกปี ย่างสามหลังแล้วน่ะ พี่มานั่งอยู่ มาอยู่โฮมใกล้นี่ เอานั่ง นั่ง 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 พี่น้องเอ้ย ข้าวทุกปี เออ มึงเริ่มสั่งมึงเด้อ เป็นยังไงนี่ เออ น้ำในแล้ว เอาน้ำ น้ำเนาะ น้ำ น้ำตลอด ทุกข์ยาก ทุกข์ยาก เอามาทางไฮ่ไผซะ ทางไฮ่นี่ ไผมาปลูกนี่ เออ สิปลูกข้าวบ่ ปลูกข้าว ปลูกข้าวบ่ได้กินเนาะ เออ ไฮ่เจ้าเองบ่ ไฮ่เอง ไฮ่เอง เออ เฮือนเจ้า เฮือนเจ้าเด้ มีเฮือนมีซานอยู่หรือบ่ บ่มีซาน เอ้า บ่มี ทุกข์ยาก บ่มีเฮือนนี่ เฮือนก็มี เว้าอีหลีบ่ ธรรมดา เฮือนธรรมดานี่ ธรรมดา เฮือนธรรมดา เออ เออ ทุกข์ยาก อยู่เฮือนไผ เฮือนเจ้าเองแล้ววะ แม่น เออ หลังใหญ่อยู่บ่เฮือนเจ้า เฮือนใหญ่น้อย น้อยบ่ ดงน้อยบ่ เออ อยู่กับลูก เออ กับผัว ผัวพุ้น มันกินข้าวเฮือนเขา เฮ้ย ฮะ กินข้าวเฮือน เฮือนเขามา กินข้าวอยู่เฮือนเขา เออ อ๋อ เขาขี้คร้าน เออ ผัวน่ะ คือแวะกินข้าวอยู่เฮือนเขา เอ้า กินข้าวอยู่เฮือนไผน่ะ พี่น้อง พี่น้อง เออ พี่น้อง เฮ็ดเวียกมาเมื่อยแหละ แวะกินข้าวอยู่เฮือน เออ อยู่เฮือนนั่นพี่น้องสิบ่ บ่ เจ้าคือบ่แวะกินนำกันซะ อยากอายบ่ อยากอาย อายเบิ่น เออ อายน่ะ แหมคืออายน่ะ อ่ะ กด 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 หนักเลยเนาะ กล้า บ่กล้ากิน ไม่กิน บ่กล้ากินเพิ่น บ่กล้าบ่ มีแล้วบ่ข้าวมามื้อนี้ บ่มีเลย เออ อ้าว สิหา ข้าววันนี้นะ อึดข้าวบ่ ซื้อข้าวตลอด ซื้อข้าวตลอด เออ ลูกหลายอะ ลูกหลาย อ๋อ จักคน คน หกคน หกคน ลูกหลายหกคน เอาลูกหลายแท้ ฮะ เอา เอา ซัก เออ บ่ได้ซัก บ่ได้คลุม ลูกก็เลยหลาย เออ เออ เฮ้ย เนาะ ลูกก็เลยหลายคน รถจักรก็บ่มี รถจักรก็บ่มี รถไถก็บ่มี รถไถก็บ่มี มีเนาะ ไป ร ถจักรก็บ่มี รถไถก็บ่มี ข้าวกินก็บ่มี บ่มี เออ หยังก็บ่มี โอ้ยเด้ แต่ละมื้อพากันเฮ็ดเวียกหยังซะ เฮ็ดงานนี่ งานถ่านนี่ เฮ็ดงานถ่าน เออ ไปรับจ้างเพิ่นบ่ เท่าไหร่ วันเท่าไหร่ 130,000 130,000 ก่าตลอดเลย ทุกปี ทุกปี ทุกปีเนาะ พอได้ มีตลอดเลยแม่นบ่ กินพี่น้อง ลม แต่ทางพี่น้องเนาะ ไกลบ่เฮือนเจ้า ให้ไกลบ่ ไกลเด้อเฮือน เออ จักหน่อยฮอด โอ้ย ให้ไกลเลย จักหน่อยก็ฮอด เออ ย่างไป ย่างเมือ ย่างไปย่างเมือ ย่างเมือ ตลอด ขี่รถ ขี่รถ ขี่รถก็บ่มี บ่มีรถ บ่มีรถไถเนาะ รถไกลมากบ่ รถไถ พี่น้องเอ้ย ใกล้ทางเนาะ บ่กล้าขี่นำเพิ่น เออ ย่างเอาตลอด ตอนแรกอะคือแต่ละมื้อก็คือไปขอทาน มื้อนี้บ่ได้ไปมื้อนี้ อ๋อ นี่ ถางไฮ่ ถางไฮ่ก่อน แล้วนี่ ถางไฮ่แล้วก่อน เออ ปลูกข้าวแล้วก่อนจั่งสิไป เออ โอ้ ไปบอกชื่อบ้านแล้วเมื่อกี้นี่เนาะพี่น้องเนาะ ผู้ใดที่มีโอกาส จั่งแวะ เขาจั่งแวะถามไถ่เพิ่น ถูกงามดิ เออ เจ้าชื่อว่าจั่งใดเกาะ บอง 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 เอ้ยบอง เอ้ยบอง อายุจักปี แม่น ลูกชายเด้อจ้ะ 30 ปี 30 ปี ลูกชายเด้อ นี่ เดี๋ยวนี้ได้บ่อยู่ 10 ปีบ่ ก็ประมาณนั้นแหละ 10 ปีนี่นะ โดย เนาะ มันคุ้นแค่หน้าผู้นี้บ่ เนาะ ถามใครนะแม่ คุ้นอยู่บ่ เจ้าว่าคือไผ คุ้นๆอยู่ ข้อยก็คุ้นอยู่ ฮะ คุ้นไผ น้องเอ็ด น้องเอ็ดบ่ บ่ น้องไผ คุ้นว่ะ เคยมีผู้ใดทายเจ้าไปซี่อยู่บ่ บ่ เออ เคยเนาะ เอาดีๆเด้ เพิ่น เอฟซี เพิ่นเบิ่งเพิ่นฮู้เด้ เออ พี่น้องเอ้ยเนาะ เออ เจ้าสิเมือเฮือนเนาะ เมือเฮือน โอ้ย พี่น้องเอ้ย ย่างเมือเนาะ สิย่างเมือ เออ ตอนเช้าไป โอ้ ตอนเช้าย่างไปอีก แสดงว่าย่างไปย่างมาแต่ละมื้อน่ะ ไปแต่เช้านะ แต่เช้าดี จักโมงไปน่ะ ตะกี้ 7 โมง 7 โมงพุ้น 7 โมงไป แต่เช้าย่างไป เออ ไกลพุ้น คืออยู่ภูพุ้น ครอบครัวเจ้าน่ะขาดแคลนเรื่องข้าวเรื่องน้ำสิบ่ แม่น เออ บ่มีข้าว มีข้าว แล้วก็ กิน เคยมีอยู่บ่ มื้ออดข้าวอดน้ำ เคยมีอยู่บ่ อด เออ ตลอด อดตลอดเลย อดข้าว บ่ได้ว่าเคยเนาะ เออ อดตลอด เออ อดตลอดเลย อดตลอดเลย บ่เคยว่าคำว่าอด อดตลอด พอได้ให้แต่ลูกกินก่อนเนาะ เออ แล้วลูกหลายโพด ลูกหลาย ลูกหลายโพด กินก่อนแต่แม่ แม่เก็บ เออ กินหลังเนาะ ลูกอิ่มก่อนแหละ แม่กินนำหลัง เออ ขอแต่ลูกได้กินเนาะ แม่หิวก็อย่า เออ เออ แม่อดเอา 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 เขาตี เขาน้ำเพิ่นยังให้เพิ่นก็ได้ เอาซะเนาะ มีแต่ว่าเบิ่งก่อน พี่น้องเอ้ย ทางเฮาก็มีเครื่องมามื้อนี้ก็ได้ เดี๋ยวสิเอาเครื่องให้เพิ่นก่อน เครื่องนี่เนาะ อ๋อ นี่ได้นี่ เอาเป็นชุดนั่นได้ เอา พอดีแห้งมาได้นี่พี่น้อง แห้งมาได้เนาะ เอาข้าวเอาน้ำให้เพิ่นก่อน เออ เด้อ เออ มีชุดยังชีพพี่น้องเอ้ยเนาะ ให้หามาข้าวอ่ะ เออ ได้ข้าวมาไว้มาเนาะ อ่ะ ถ่ายรูปให้ได้บ่เอ้ย ถ่ายรูปก่อน ถ่ายรูปก่อน เอาน้องมาก่อน โอเค โอเค เอาข้าวชุดนี้จะเป็นของในเคโอจีพี่น้องเนาะ ที่ว่า โอ้ เครื่องครัวนำเนาะ มีเครื่องครัวนำ บ่ได้แป้งนัวครบชุดไปเลยเด้อหั่นเด้อ เออ คุ้นหน้าผู้นี้เนาะ ลูกแล้วเนาะ อยู่ไสวะ เนี่ย คนคือกันก็มี คนคือกัน เนาะ เนาะ หน้าคล้ายๆกันเนาะ มีเอฟซีเพิ่นฮู้จักอยู่บ่พี่น้องเนาะ แต่ว่ามีผู้ใดคุ้นน้องผู้นี้อะ คอมเมนต์มาบอกว่าแสนแน่ เพราะว่าเฮาก็บ่เคยเห็นเพิ่นเด้ คุ้นเด้ เออ ออกมาดิ ออกเมือเลยบ่ บ่ให้ลูกหิวบ่ ออกมาเลย ออกเลย เออ กระเป๋ากระสอบนี่เฮ็ดหยิบโดยเฉพาะบ่นี่นะ หยิบเอา หยิบเอาเองเนาะ เอาเลย แม่นแหละ หยิบเอา เออ บ่ คงสิบ่ขาดบ่บาดนี้ ขาด บ่ขาดเนาะ แม่นแหละค่ะ เออ ดีใจบ่ ดีใจบ่ ดีใจ ดีใจเนาะ ว่ามาแต่สวนเนาะ บ่แสนบ่ได้มาส่งเลยเด้อ แม่น พอดีว่าเฮาสิ เดินทาง เดินทางขึ้นไปข้างหน้านี่เนาะ อันนี้น่ะ คือไกลเพิ่นไปได้พี่น้องเนาะ ไกลเพิ่นไปแล้วบัดนี้ เฮาเห็นเพิ่นย่างมากับลูก มาแต่ไฮ่เพิ่น เราก็เลยเห็นเอาข้าวให้เพิ่น เอาข้าวให้เพิ่นพ่อเอ้ย เอาข้าวชุดยังชีพให้เพิ่น เพิ่นมาแต่ไส เพิ่นมาแต่ไฮ่เพิ่นว่า เออ เราอยู่บ้านใด บางบวงใช่ไหม อยู่บางบวง เออ เออ บางบวง เพิ่นว่าบ่มีข้าวกินว่าซั่น พอดีอยู่หลังรถมีข้าวก็เลยเอาให้เพิ่น เออ เออ ลูกหลาน แบ่งน้ำใจให้เพิ่น ซอยๆ นะ บางบวงใช่ผัวแล้วบ่ได้มานำ น่ะ เอาตรงที่ น่ากะยาไหม แบ่งกินข้าวเพิ่นว่า แบ่ง เออ โอ้ย คนทุกข์คนยากเนาะ ลูกหลานเอ้ย เออ บ่มีเงิน บ่มีข้าวกิน นี่ รู้จักเพิ่นบ่นี่ เคยเห็นเพิ่นบ่ โอ้ บ้านลุกนี่ บ้านลุกนี่ บ้านบางบวง เมืองพิน โอ้ เออ เมืองเซโปน โอ้ แขวงสะหวันนะเขตคือกัน โดย แขวงเดียวกันเนาะ กันเนาะ แขวงเดียวกัน คนละเมือง อยู่เวียงจันทน์บ่ เออ ฮะ อยู่เวียงจันทน์บ่ ลูกหลานบ่ อยู่สะหวันนี่นะ อยู่เซโนนี่บ่ เซโนนี่ โดย เซโน ไอ้เจ้าก็ฮู้ว่าไอ้ต่างตาบ่ ฮะ พันโทต่างตา ทหาร บ่ฮู้เนาะ ฮู้เนาะ บ่ฮู้เลยบ่ เป็นทหารเด้ ทหารในราช สบายดีทาง เอามันก่อน สบายดีเด้อ ว่าเด้อ สบายดี สบายดีเด้อ เนาะ คนหยังอะน่ะ เออ คนไม้วิก อ๋อ คนไม้วิกบ่ พวกจีน โอ้ โอ้ เจ้าก็เป็น เพิ่นปลูกอยู่แถวนี้บ่ ปลูกแถวนั้น เออ ซื้อเอาประชาชน ซื้อเอาปลูก ซื้อ บ่ได้เอาประชาชนปลูก มาซื้อบัด มาซื้อเนาะ โอ้ คือมันต้นแล้วเห็นบ่ ขาย ปลูกมันต้นแล้วขายให้ เออ โดย พอดีเห็นเพิ่นย่างมาทางก็เลยแวะเอาข้าวให้เพิ่น เออ มุมรถแบบนี้ พวกเจ้าต้องมาช่วยเหลือเนาะ ใช่ ช่วยเหลือ ช่วยเหลือ แล้วจะเอาข้าวขึ้นไปแจกอยู่ผู้ใดหม่อง เอาน้ำไปแจกให้ อยากปากหม้อ โอ้ย ว่าเฉพาะแต่เมืองเซโปนลงมาพี้แม่นหมด โอ้ สมัยสงคราม สมัยสงคราม เออ เช็ดเลือดสงครามมันนะ เขตนี้ เห็นเฮือน มีเฮือนงามก็เฮือนเฮ็ดใหม่ ๆ เฮ็ดใหม่เนาะ แต่เก่าไฟ ตะกี้บ่ได้แม่นอันนี้นะตะกี้เนาะ เออ บ่แม่นว่ากันยนต์สิยิงประชาชน บ่แม่น แต่ว่ารัฐบาลต่อรัฐบาลเขาเล่นพนันไผสิจักนำเขา โอ้ ลุงไกรสร สุพรรณวงศ์ ลุง ว่าแล้วเฮาก็รุ่นลาวเข้าหลังก็บ่ฮู้ เฮาก็ได้ บ่ฮู้แล้วเนาะ รุ่นใหม่เด้อ เออ เฮาก็ฮู้อยู่ตอนสงครามยนต์เฮาทันเห็น รุ่นใหม่คือเฮารุ่นใหม่ บ่แม่นรุ่นเก่า ยนต์แต่ละแบบ ยนต์จรวด ยนต์เฮาเห็นหมด พวกหลานอเมริกา ลูกหลานอยู่เฮ็ดเวียกช่วยเหลือ ยังอีกประมาณเท่าใด คำว่านั้นบ่ใช่บ่ได้อันนั้นเด้อ บ่ใช่บ่ได้ไปส่งให้พี่น้อง เพราะว่าเฮาเข้าไปเวียกเนาะ เออ มันก็มีพวกเรานำหลัง เอาจังใดก็สู้ๆ เด้อ เด้อ เดินทางปลอดภัย เดี๋ยวสิไปเวียกต่อก่อนบัดนี้เด้อ ขอบใจ ขอบใจ เดินทางปลอดภัย ขอบใจหลายเด้อพ่อเด้อ โอ้ ดี เอามาขออนุญาตนำ ผู้ใดมีโอกาสเดี๋ยว ถ้าว่าไกลไปไกลมาเดี๋ยวสิแวะหาเด้อ เอื้อยหยังก่อนกินนี่ บ่วง บอง บอง บองเนาะ บอง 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 ชื่อบอง บอง บอง แข้วกับแข้วว่าง แข้ว แข้วว่าง แข้วกับบ่งาม แข้วว่าง ชื่อวง ให้เจ้าอองแบบนั้น อองอยู่อะ ได้บ่ ได้บ่ โอ้ย สบาย สบาย สบายบ่ ปกติสิเอาใส่เครื่องยัง ใส่พื้นก็ใส่บ่นี่ พื้นนะนี่ ใส่พื้น เออ ใส่พื้น เตรียมเลย ใส่พื้นโดยเฉพาะเลย โอ้ยเนาะ ใส่พื้นใส่ดัว มันกระสอบนี่อะ มันหนาว่ะ ทนเนาะ เออ ทน เออ ใจเด้อ โอ้ ขอบใจ ขอบใจ เดินทางปลอดภัยเด้อ ระวังรถเด้อ พี่ย่างมาเบิ่งนี่ก็ได้ เออ รถ รถ ระวังรถเด้อ เบิ่งรถ โอ้ เพิ่นว่ากระดูกทรายพี่น้องเอ้ย เพิ่น ไปแล้ว ไปไกลเติบแล้วว่ะ ถ้าไกลกว่านี่ เอาไกลกว่านี่ไปก็ฮอดแม่นบ่ บ้านเพิ่น โอ้ ได้ยินอยู่เสียงปากเจ้าเคยไปทางเหนือบ่ อ๋อ เจ้าเคยเห็นอยู่บนรถวีโก้เหมือนกัน อ๋อ เคยเห็นบ่ เออ เคยเห็นในคลิปแล้ว ย่างเมือแหละพี่น้องเอ้ยเนาะ ย่างเมือแล้ว โอ้ หลายเนาะ อยู่ใกล้ๆ บ้านเพิ่น บ้านโคกนี่ บ้านโคก เออ บ้านโคกใหญ่อยู่แถวเซโนนี่ แถวเซโน โดย เอา เว้ย เรื่องผู้สาวบ้านโคกระบาดนี่ เรื่องผู้สาวบ้านโคกระบาดนี่เนาะ เมือแล้วพี่น้องเอ้ยเนาะ เฮากะสิเดินทางไปต่อพี่น้องเอ้ยเนาะ ผู้ใดยังบ่ฮอดจุดหมายปลายทางพี่น้องเอ้ยเนาะ พอดีว่าเห็นทางสองแม่ลูกเพิ่นมาแต่ไฮ่แต่สวนเนาะ ก็เลยเอา สบายดี โดย สบายดีเด้อพ่อเด้อ เอาชุดยัง สบายดี เอาชุดยังชีพให้เพิ่นเนาะ ไป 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 ห้องน้ำบ่ เอาชุดยังชีพเพิ่นชุดหนึ่งเนาะ สบายดีเด้อ บ่จิต สบายดี โอ้ย เนาะ เอา จากที่ว่ามอบเครื่องให้ทาง เอ้ยบองเมื่อกี้นี่ก็ขึ้นรถแล้วพี่น้องเอ้ยเนาะ เดินทางขึ้นต่อ ยังบ่ฮอดจุดหมายปลายทางเด้อพี่น้องเด้อ ตอนนี้ก็ขึ้นมาตั้งรถกะสิถ่ายบรรยากาศเนาะ ให้พ่อแม่พี่น้องได้เบิ่งได้ชมต่อไปพี่น้องเอ้ย ยังบ่ทันฮอดบ่อนพักบ่อนเซา โอ้ ขึ้นมาทางนี้ก็บรรยากาศงามๆ พี่น้องเอ้ย เอา วิวสวยงาม ป่าไม้เขียว ท้องฟ้าใสเนาะ เรามาแต่ถางไฮ่ ใกล้แล้วเนาะ กับลูกเราเนาะพี่น้องเอ้ย แล้ว ฮอดบ่อนห้องพักแล้วว่าจิต แม่นๆ ใกล้แล้ว ใกล้แล้วเนาะ ไม่ ห้อง 250,000 เด้ เพราะกันก็ว่าเวียดมันสินอนเทิงๆ พุ้น เอาไปนอน พี่น้อง มีแต่ภูแต่ เตียง ดงเนาะ ป่าไม้ รอบที่สองที่สามได้ขึ้นมา ที่แรกว่าสิบ่ได้ขึ้นมาแหละพี่น้องเนาะ พอดีว่าเครื่องของแจกหลายก็ถือว่ามาแจกนำกันทีมงานเฮา ไปพี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็บ่ว่าหลายอย่าห่างพี่น้องเนาะ เบิ่งหลายมันก็สิลายตาเลยเนาะ โอ้ย โทรศัพท์ใหม่กันสั่นอยู่แล้ววะ ฮะ ก็สั่นอยู่ แต่ว่ามัน เฮาบ่ถ่ายข้างลายตาเลยเนาะ หลุดอยู่เนาะ มีแต่ลูกไม้ปลิวแม่นบ่ ยังอีกยาวไกลพี่น้องเอ้ยเนาะ เนี่ย โอ้ย วีละ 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 วี ละวีบ่ วีละวี ตอนทั้งเขาบ่าวต้า บ่าวครับ บ่าวเวียดเพิ่นเดินทางไปก่อนเนาะ มุ่งหน้าไปก่อน เอาพี่น้องเอ้ย เดี๋ยวฮอดบ่อนพุ้นก่อนจึงต่อกันอีกเนาะ เอามาต่อกันอีกพี่น้องเอ้ยเนาะ ตอนนี้ก็ฮอดหม่องพักหม่องเซาเลยเด้อพี่น้องเอ้ยเนาะ หม่องพักหม่องเซาแล้ว เฮาก็สิเดินทางไปหาครอบครัวที่ว่าเฮาเคยเข้าไปอยู่พี่น้องเนาะ บ้านตะนางเนาะ โอเคพี่น้องเนาะ สำหรับคลิปนี้ทางบ่าวเผยก็จะได้ขอตัวล่ำลาจบคลิปแล้ว ผิดพลาดประการใดกราบขอโทษขออภัยเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจทั้งบ่าวเผยและทีมงานทุกคู่ทุกคนเด้อเนาะ อีกมื้อหนึ่งสองมื้อนอนประมาณสองคืนได้กลับลงพี่น้องเนาะ ขอบคุณขอบคุณ FC พี่น้องที่เข้ามาติดตามให้กำลังใจทั้งบ่าวเผยแต่ต้นจนจบเนาะ แต่ว่ามาทั้งเซโปนพี่เนี่ย ครึ้มฟ้าครึ้มฝนได้พี่น้องเนาะ คือจังฝนที่ตกเนี่ยพี่น้องเนาะ มันพักหม่องเซาหม่องเก่าพี่น้องเนาะ โอเคเด้อพี่น้องเด้อ สบายดี สบายดี